라디오 연중기회 어린이날 백년 우리를 키운 노래 백곡 우라질 은맹 매울 적에 어린이 얼굴을 그리며 간다 고향을 부르면서 부르는 간다 하늘의 구름을 보며 떠나온 고향을 그리워하는 노랫말에 서정적이고 포근한 느낌을 주는 멜로디가 더해진 가곡풍 동요 구름 1970년대 KBS 어린이 프로그램 콤비였던 작가 정근과 작곡가 이수인의 합작품입니다 30대에 나고 자란 고향 광주를 떠나온 정근과 학창시절부터 타지로 나와 있었던 이수인은 가슴 한켠 고향에 대한 그리움이 자리했고 그 그리움은 어린 시절의 기억과 함께 이 노래 속에 고스란히 담겼죠 이 노래를 들으면 고향을 떠나온 사람이 아니더라도 향수에 젖게 되는데요 지나온 세월 우리가 떠나온 어린 시절도 우리 마음속 고향이기 때문 아닐까요 어른이 된 지금 우리는 구름을 들으며 어린 시절을 추억해 봅니다 저 멀리 하늘에 구름이 간다 빛들의 풍선아 곱게 곱게 필적에 어린 시절을 추억해 봅니다 우리 마음속 고향을 그리면서 우리 마음속 고향을 attaches고 우리 마음속 고향을 развитее 우리 마음속 seine